อัพยากตาธัมมา อัพยากตาเลธัมมา ธรรมเป็นกลางๆ มื้อนี้เป็นมื้อมาทำฌาปนกิจ คุณยายจีน คำสอนท่า นาสมภักดิ์ คำสอนท่านามสกุลเก่า นาสมภักดิ์นามสกุล ครอบครัวสองตระกูล ตระกูลผู้ใหญ่บ้านหมดเด้ ตระกูลสองตระกูล นาสมภักดิ์ก็แม่นตระกูลผู้ใหญ่บ้าน ผู้ใหญ่บ้านเก่า คำสอนท่าแห่งเก่าคักไปกว่านั้นไปอีก คุณยายจีนลาวได้มาบำเพ็ญนำหลวงพ่อก็ถือว่า 20 กว่าปี เกือบ 30 ปีแล้วนะ 26 27 ปีว่าสิประมาณนั้นล่ะ มาบำเพ็ญ บั้นสุดท้ายได้ออกบำเพ็ญ ก็ถือว่าเป็นผู้ที่สร้างฐานะที่พอดี คำว่าฐานะที่พอดีก็คือ เฮ็ดตามกาลตามเวลาให้ถูกต้อง ตามที่จริงยายจีนลาวเป็นโยมน้าหลวงพ่อเด้ เป็นน้องสาวโยมแม่ แต่ก็ถือว่าเป็นตระกูลที่บำเพ็ญบุญกุศลมานาน ก็ถือว่าเป็นวาระสุดท้าย ได้ทำการทำเวลาตามชีวิตของมนุษย์ เพิ่นว่า ปฐมวัย มัชฌิมวัย ปัจฉิมวัย ปฐมวัยก็วัยศึกษา เล่าเรียน สิ่งต่างๆ ที่สิครองชีวิต มัชฌิมวัย วัยสร้างครอบครัว การทำมาหากิน ปัจฉิมวัยเป็นวัยสุดท้าย คือวัยเสียสละสมบัติออกบำเพ็ญ เป็นวัยที่บุคคลทั้งหลายชาวพุทธควรที่ตั้งใจได้ คือการสะสมนะ สะสมสมบัติที่สิออกจากโลกมนุษย์แล้ว ทุกคนก็ต้องเฮ็ดจั่งซั้น คันบ่เฮ็ดจั่งซั้นก็เสียเปรียบแล้ว เพราะว่าสามวัยสามกาลนี่เป็นวัยที่มนุษย์ทั้งหลายตั้งแต่ครั้งดึกดำบรรพ์ก่อนพระพุทธเจ้ามาตรัสรู้เขาก็เฮ็ดจั่งซั้น พระราชาสมัยก่อน ก่อนเขาสิสละสมบัติก็เขาสิเอาเครื่องหมายคือความวัยชราก็คือเบิ่งผมหงอก คันเกศาหงอกก็เอามาให้พระราชาเบิ่ง สั่งตัดผม พระราชาเห็นว่าเกศาหงอกแล้วก็สละสมบัติให้ราชกุมารราชธิดาครองเมืองต่อ เจ้าของก็ออกไปบำเพ็ญเป็นดาบสเป็นฤาษี เพิ่นว่าบำเพ็ญพรต บำเพ็ญตบะก็ว่าได้ เขาสิถือศีลแปด ถือศีลแปด อาศัยหมากไม้หมากไรกิน เขาว่าฤาษีก็ว่าได้ แล้วก็บำเพ็ญตบะก็คือส่วนมากก็สิเพ่งน้ำบ้าง เพ่งไฟบ้าง จนจิตเขาเจ้าเป็นสมาธิ ตายจากมนุษย์ก็ไปเกิดในพรหมโลก หมู่ที่บ่ทันได้สมาธิ บ่ทันได้ฌานก็ไปเกิดในเทวโลกเป็นเทวดา หมู่นี้หมู่ที่เตรียมตัว หมู่ที่เตรียมตัวบ่ได้ก็เฒ่ามาเท่าใดก็แฮ่งอยากได้หลาย แฮ่งไปลงทุนอันนั้น ลงทุนอันนี้ไปเรื่อย ยากนำลูกนำหลาน สมบัติก็บ่อยากให้เขา นั่นน่ะ จ่มให้เขาเฉพาะปานนั้น อันนั้นเขาว่าวัยขาดทุน เพราะว่าเวลามัจจุราชที่สิมาถึง มันจ่อเข้ามาแล้ว ใกล้สิหมดเวลาแล้ว คือกันกับมื้อนี้ล่ะ มื้อนี้เฮาก็มาเบิ่ง มาเบิ่งวาระสุดท้าย พระพุทธองค์ก็ทรงอนุญาตให้ชาวพุทธทั้งหลายได้มาพิจารณาธรรมสังเวช คำว่าธรรมสังเวชก็คือ ร่างกายมันเฮาสิรักษาดีปานใด ทะนุถนอมปานใดก็แต่ต้องแตกดับไปคือกัน เพราะว่าแต่เศรษฐีพระราชา ยาจกขอทาน ก็เป็นอันเดียวกัน คือความตาย เมื่อมีความเกิดแล้ว ก็มีความตายไหลเข้ามาจั่งซี้ อนิจจา วต สังขารา สังขาร ทั้งหลายก็บ่เที่ยง เป็นแต่เพียงตั้งอยู่ประชุมกัน แปรปรวนแล้วก็แตกดับไป บ่ว่าแต่มนุษย์หรือสัตว์ แม้กระทั่งปราสาทราชวังหรือเฮือนซานบ้านซองก็ต้องผุต้องพังตามกาลเวลา แล้วแต่เหตุ บางอย่างก็เหตุก็ตั้งอยู่นาน แต่ก็ต้องแตกดับไปคือกัน พระพุทธองค์สอนให้เฮาพิจารณาความบ่เที่ยงของสังขาร เมื่อประชุมกันแล้วก็แตกดับไป ต้นเหตุของการประชุมกันก็คือหยัง คือความยึด ความยึดมั่นถือมั่น ความยึดมั่นถือมั่นเกิดมาจากหยัง ก็เกิดมาจากความหลง เป็นหยังจั่งต้องหลง ก็เพราะว่าเฮาบ่ได้ฝึกใจของเฮาให้ตั้งมั่น คือพระพุทธเจ้าสอนว่าสัมมาสมาธิคือใจตั้งมั่น บ่หวั่นไหวกับอารมณ์ เมื่อใจบ่มีความตั้งมั่น อารมณ์แห่งความชอบใจมาก็หลง อารมณ์แห่งความบ่ชอบใจมาก็หลงคือกัน หลงโกรธ อาฆาตพยาบาท นั่นน่ะ ความหลงเป็นต้นเหตุแห่งการบรรจุไว้ คือภพ เพิ่นว่าภพคือการบรรจุไว้ ก็ไม่ต้องมีชาติ คือความเกิด เกิดมาแล้วก็เป็นจั่งซี้ อนุโลมปฏิโลมตามต้นเหตุและปลายเหตุ พระพุทธองค์สอนเฮาทั้งหลายชาวพุทธให้มีสติรู้ รู้ตามความเป็นจริง บ่แม่นรู้ตามคัมภีร์ใบลาน ที่เฮาศึกษาแล้วมาคิดๆ แล้วก็เข้าใจ แต่บ่ได้เข้าถึง แต่การเรียนรู้ที่สิน้อมมาสอนเจ้าของก็เป็นการเข้าถึง ยืนเดินนั่งนอน ในอิริยาบถทั้งสี่ แม่นเฮาสิอยู่ในฐานะเป็นฆราวาส ทำมาหากิน หรือสิเป็นหน้าที่ของนักบวช การบำเพ็ญก็ต้องน้อมนำมาสอนเจ้าของคือกัน มันบ่ได้สำเร็จประโยชน์ในยศ และว่าในรูปแบบ คือจั่งสีเหลืองหรือสีขาว สีดำ สีแดง สีด่างดอก มันจะสำเร็จประโยชน์อยู่ที่ผู้น้อมนำคำสอนพระพุทธเจ้าไปสอนเจ้าของ การเป็นอยู่ในชีวิตประจำวันนั่นล่ะคือการเรียนรู้ คือการเข้าถึง การเข้าใจ เมื่อความเข้าใจมี การเข้าถึงก็มี เมื่อการเข้าถึงมี จิตใจก็โพล่งออกมา โอ้ มันเป็นจั่งซี้ สิ่งทั้งหลายบ่เที่ยง แม้แต่ร่างกายของเฮา แม้ตั้งแต่ความนึกคิดปรุงแต่ง ซึ่งเป็นนามธรรม ที่มาสัมผัส จะชอบใจบ้าง บ่ชอบใจบ้าง แต่คันใจของเฮาตั้งอยู่ได้ สิ่งเหล่านั้นก็เกิดขึ้นแล้วก็แตกดับไป ผ่านไป เพิ่นว่าอนัตตา เกิดแล้วดับไปเป็นอนัตตา เกิดแล้วตั้งอยู่ผ่านไปเป็นอนัตตา สิ่งทั้งหลายบ่มีผู้ใดบังคับบัญชาได้ ต้องเรียนรู้ด้วยเจ้าของเอง เมื่อเฮายอมรับได้ เข้าใจได้ มันก็วางได้โดยหลักธรรมชาติ เพราะว่าการทำหน้าที่ของไผของมันเป็นหลักธรรมชาติ คันเมื่อเฮาบ่เข้าถึงแล้ว แม่นเฮาสิเรียนรู้มาหลาย เว้าได้หลายก็ซ่าง สิ่งเหล่านั้นจะบ่เป็นประโยชน์เลย เป็นเพียงแต่สัญญา สัญญาคือความจำได้หมายรู้ ความนึกคิดก็เป็นได้แค่สังขาร ความปรุงแต่งของใจ ความรู้รูปเสียงกลิ่นรสก็เป็นได้แค่วิญญาณขันธ์ แต่สิ่งที่ใจคือธาตุรู้ คันเมื่อได้ถูกฝึกดีแล้ว ตั้งมั่นดีแล้ว ใจดวงนั้นก็พ้นจากเครื่องผูกเครื่องมัด เป็นอิสระ พระพุทธเจ้าสอนเฮาให้เข้าใจในหลักธรรมชาติ เพิ่นว่าธรรมะ การปฏิบัติธรรมก็คือการเข้าใจในธรรมะ ใจคือธาตุรู้ สิ่งที่ถูกรู้คืออารมณ์ บ่แม่นใจ แต่เฮาต้องเอาธรรมะมาสอนใจดวงนี้ เอาอันใดเป็นธรรมะ สติ ธรรมะ 84,000 พระธรรมขันธ์ที่พระพุทธเจ้าตรัสรู้แล้ว ที่ทรงทำนายไว้ว่า เมื่อทำให้มาก เจริญให้มาก แล้วต้องสำเร็จประโยชน์ในชาติเดียว มีแต่สติปัฏฐานสี่ ฝึกให้มาก เจริญให้มาก จนเป็นมหาสติปัฏฐานสี่ บุคคลนั้นจะเข้าใจ จะเข้าถึง มารจะมองบ่เห็น มารจะจับจิตดวงนั้นบ่ได้ จิตดวงนั้นจะพ้นจากบ่วงแห่งมารไปเสียได้ แน่ บ่ได้เกี่ยวกับชุดเลย บ่ได้เกี่ยวกับสีเหลือง สีขาว สีดำ สีแดง สีด่าง อันรูปแบบ หรือฐานะต่างๆ มันเป็นการอยู่ร่วมกันของมนุษย์เท่านั้น แต่สถานะของธรรมะบ่ได้เกี่ยวกับรูปแบบ ขอแต่ว่าผู้นั้นศึกษาให้เข้าใจ เข้าถึง ด้วยอิริยาบถต่างๆ ยืนเดินนั่งนอน อกาลิโก ไม่เรียกกาล ไม่เรียกเวลา ไม่เรียกสถานที่ ยืนเดินนั่งนอน ธรรมะบ่ได้ซื้อนำผู้ใด บ่ได้ขอนำไผ บ่ได้ขอนำพระ แม้แต่ศีลคือกัน ศีลก็เป็นเจตนาที่เฮาต้องรักษาเอง ต้องเข้าใจเข้าถึงเอง การทดสอบที่สิผ่านศีลไปได้ก็คือการหล่อหลอมในอายตนะต่างๆ เช่นตาไปเห็นรูป เฮาห้ามตาบ่ได้ที่ว่าสิบ่ให้มันถ่ายรูป มันก็ต้องถ่ายอยู่แล้ว เฮาห้ามหูบ่ได้บ่ให้มันอัดเทป มันก็อัดอยู่แล้ว เพราะฉะนั้นอายตนะต่างๆ นี่เป็นการเรียนรู้ แต่ต้องฝึกสติสัมปชัญญะรักษาใจ ใจคือธาตุรู้ บ่เอาผิดเอาถืกกับผู้ใด บ่ไปตัดสินผู้ใด ใจเป็นธาตุรู้ แต่สิ่งที่ถูกรู้คืออารมณ์ทั้งหลายต่างหาก เพราะฉะนั้นการฝึกสติปัฏฐานสี่ นั่นล่ะคือการปฏิบัติธรรม ไผสิมาบวชได้ทุกคนมันก็เป็นไปบ่ได้ ไผสิมาอยู่วัดได้ตลอดก็เป็นไปบ่ได้ เพราะฉะนั้นการปฏิบัติธรรมมันบ่ได้เกี่ยวกับรูปแบบ บ่ได้เกี่ยวกับพิธีกรรม พิธีกรรมและรูปแบบเป็นการรวมกันของชาวพุทธ เป็นการรวมกันของชาวพุทธทั้งหลาย เพื่อจะทำศาสนกิจ คือกิจศาสนาให้สำเร็จประโยชน์ เป็นบางครั้งเท่านั้น แต่การปฏิบัติธรรมเป็นสิทธิส่วนบุคคล ที่จะปฏิบัติได้และเห็นได้ด้วยตนเอง คือกันกับนักโทษเนี่ย ที่สิออกจากกรงขังได้ มันต้องแก้โซ่ตรวนก่อนนั่นแหละ โซ่ตรวนมันก็ต้องมีห่วงมามัดไว้ เฮาก็ต้องทุบห่วง คันเมื่อเฮาทุบห่วงได้แล้ว โซ่มันก็ขาดไปนำห่วง เพราะฉะนั้นนักโทษที่พ้นจากเครื่องจองจำได้ในวัฏฏะก็คือต้องทุบห่วงโดยเจ้าของเอง ห่วงคือความผูก ความมัด ความร้อยรัด ความมัดไว้ในภพต่างๆ ที่สิเฮ็ดให้สัตว์เวียนเกิดเวียนตาย เนี่ยล่ะ คันเกิดแล้วก็ต้องตายจั่งซี้ คือยังเฮามาเบิ่งในมื้อนี้ พุทธเจ้าสอนให้มาพิจารณาปลงธรรมสังเวช คำว่าปลงธรรมสังเวชก็คือมาปลงว่า โอ้ มันบ่มีอันใดควบคุมได้ตั๊ว แม้แต่ร่างกายก็ควบคุมบ่ได้ ต้องเฒ่าแก่เจ็บตาย แม้แต่ความคิดของเฮาก็ควบคุมมันบ่ได้ ความคิดก็คือสังขาร เป็นขันธ์หนึ่ง ความจำก็คือกัน สิให้มันจำได้ตลอด มันก็เป็นไปบ่ได้ มันบ่เที่ยง เพราะว่ามันบ่อยู่ในบังคับบัญชาของผู้ใด มันก็เป็นอีกขันธ์หนึ่ง สัญญาขันธ์ เวทนาก็คือกัน เวทนาสุขทุกข์หรือเฉยๆ ก็เป็นอารมณ์ที่เป็นของมีอยู่ ที่เป็นชอบและบ่ชอบ แต่มันก็เป็นหลักธรรมชาติอยู่จั่งซั้น ก็บังคับบ่ได้อีก เมื่อเฮามาศึกษาด้วยความตั้งใจมั่นดีแล้ว ในหลักธรรมชาติที่บังคับบัญชาบ่ได้ ก็เรียนรู้แล้วก็วางตามความเป็นจริง แม่นเฮาวางมันก็บ่หนีไปไสดอก แต่เฮาชอบคิดว่าวางแล้วมันแจ้งแอแส บ่เห็นหยัง อันนั้นคิดเอาเองดอก แต่วางแล้วมันก็มีอยู่หั่นล่ะ แต่มันบ่ได้มัดกันไว้คือเก่า มันบ่ได้ผูก บ่ได้มัดกันไว้ เมื่อบ่ได้ผูก บ่ได้มัดแล้วภพก็บ่เกิด เมื่อภพบ่เกิด การปลูกฝังไว้บ่มี ชาติก็บ่เกิด เมื่อชาติบ่มี ความแก่เจ็บตายก็บ่มี พุทธเจ้าสอนให้เฮารู้หลักธรรมชาติ หลักธรรมชาตินี่สิรู้ได้ก็เฉพาะตอนเฮามาเป็นมนุษย์เท่านั้น ออกจากมนุษย์ไปแล้ว มันบ่มีหลักธรรมชาติส่วนนี้สิเฮาเข้าถึงได้ คันมันสิเข้าถึงได้โดยบ่ได้ใช้ธาตุสี่และขันธ์ห้า เทวดาเขาแฮ่งบุญหลายกว่าเฮา เขาไปแล้วนิพพาน แต่บ่มีเทวดาองค์ใดไปนิพพานในชั้นของเทวดาได้เลย ต้องกลับมาเป็นมนุษย์ก่อน แล้วในพรหมโลกแห่งละเอียดกว่าเทวดา คันเขาไปได้เขาก็ไปแล้ว แต่มันบ่มีหลักธรรมชาติที่ต้องศึกษาให้ผ่านได้ เขาก็ต้องกลับมาเป็นมนุษย์คือเฮาก่อน จั่งสิมีโอกาสได้บำเพ็ญ แล้วก็ได้ฝึกหัด อาศัยธาตุสี่กับขันธ์ห้านี่ล่ะ เป็นเครื่องฝึก เป็นเครื่องซ้อม เป็นเครื่องผ่าน เพิ่นว่าผ่านพ้นทุกข์ เพราะธาตุสี่ขันธ์ห้าเป็นกองทุกข์ พาราหะเว ปัญจขันธา ขันธ์ทั้งห้าเป็นกองทุกข์ พาราหะโร จะ ปุคคโล บุคคลแลแบกของหนักพาไป เพราะฉะนั้นการศึกษาการเรียนรู้ก็ต้องอาศัยหลักธรรมคำสอนพระพุทธเจ้า เอาสติมาฝึกใจ สติคือความระลึกรู้ เมื่อมีสติระลึกรู้แล้ว ก็ต้องมีวิริยะความภาคเพียรประคับประคองใจดวงนั้นไม่ให้หวั่นไหว เมื่อมีความภาคเพียรแล้ว ก็ต้องมีขันติความอดทน ขันติปรมังตะโป ขันติอดทน การอดทนคือการหยุดยั้งชั่วขณะ ขณะหนึ่ง ใจดวงนั้นก็เลยตั้งมั่นได้นะ ตั้งมั่นได้ขณะหนึ่ง ขณะหนึ่งนั่นล่ะ ขณะหนึ่งเพิ่นว่าขณิกะสมาธิ คันตั้งอยู่ได้นานเพิ่นว่าอุปจารสมาธิ คันตั้งอยู่ได้เป็นหนึ่งบ่มีสอง เพิ่นว่าอัปปนาสมาธิ การเรียนรู้ในศึกษาคำสอนพระพุทธเจ้าบ่ได้เสียเวลาแม้แต่น้อยเดียว แม่นเฮาสิทำมาหากิน ขอแต่เฮาเข้าใจว่าเหตุทั้งหลายมีโอกาสที่สิเข้าถึงได้ด้วยตนเอง เฮาก็ฝึกเจ้าของ ตั้งสติอยู่เรื่อย ระลึกรู้อยู่เรื่อย เมื่อระลึกรู้อย่าฟ้าวไปตัดสินเขาว่าเที่ยงหรือไม่เที่ยง เป็นอนัตตาหรือไม่เป็นอนัตตา เฮาเข้าใจมาหมดแล้วล่ะ ชาวพุทธมันเรียนรู้มานำกันหมดแล้ว อันนั้นเป็นสัญญา แต่การตั้งอยู่รู้และเข้าถึงอันนี้เป็นปัจจุบันธรรม ให้เฮาเข้าใจแล้วมันสิตัดสินตัวของเขาเอง ในขันธ์ห้า ขันธ์แต่ละอย่างเขาจะตัดสินตัวของเขาเองโดยหลักธรรมชาติ เฮาบ่ต้องไปตัดสินเขา นั่นล่ะคือธรรมชาติอีหลี คือธรรมะ เมื่อมันเข้าใจแล้ว โอ้ มันเป็นจั่งซี้นี่เอง พอเฮาไปยุ่งกับเขา มันจึงมีเรื่องเกิดขึ้นมา พอเฮาไปมั่นหมายเอาว่าชอบหรือบ่ชอบ สุขหรือทุกข์ มันจึงเกิดมามัดใจดวงนี้ ใจดวงนี้จึงถูกผูกมัด เพราะฉะนั้นการเป็นอิสระต้องเฮาเป็นผู้ฝึกหัดเอง อย่าคิดว่า โอ้ย เฒ่าแล้วบ่ไหวดอกหลวงพ่อ การตั้งสติมันบ่ได้เกี่ยวว่าเฒ่าเด้นะ นอนแอ่งแหล่งหันใจแวบๆอยู่ก็เบิ่งลมหายใจได้ ย่างอยู่ก็เฮ็ดได้ เดินอยู่ก็เฮ็ดได้ กินข้าวก็เฮ็ดได้ คุยได้ ที่หลวงพ่อเว้ามันบ่ได้ยากอิหยัง เพียงแต่พยายามเท่านั้นเอง พยายามสอนเจ้าของ เตือนเจ้าของ นั่นล่ะ เฮาสิเข้าใจว่าการมาปลงธรรมสังเวช เฮาสิได้ประโยชน์มหาศาลที่สุด บ่แม่นว่ามาเผาคนแล้วก็หนีไป ใส่สูทดำสูทอิหยังมาก็เฮ็ดตามเขาไปก็แล้วไป บุญมันเกิดขึ้นอยู่ที่ใจ บาปมันก็เกิดขึ้นอยู่ที่ใจ มันบ่แม่นว่าบุญไปอยู่วัด วัดสิมีบุญ มันบ่แม่น วัดเป็นศาสนวัตถุในศาสนา เป็นที่รวมกันของชาวพุทธ แต่วัดจริงๆ คือข้อวัตรปฏิบัติของเราชาวพุทธควรจะปฏิบัติตัวเอง หนึ่ง ทานวัตร ฝึกเรื่องการเสียสละ เอื้อเฟื้ออนุเคราะห์สงเคราะห์ซอยเหลือแบ่งปัน ทานก็เพิ่นแจกแจงตามเหตุตามผลของกำลัง ทานให้สัตว์เดรัจฉาน ทานให้มนุษย์ที่บ่มีศีล ทานให้มนุษย์ที่มีศีล ทานให้ผู้ที่มีฌานสมาบัติ ทานให้ผู้ที่เป็นพระโสดาบันไปก็ได้หลายขึ้นไปเรื่อยๆ แจกแจงเรื่องผลทาน ละเอียดประณีตไปเรื่อยๆ ศีลก็คือกัน ฝึกเจ้าของ ศีลบ่ได้ขอนำพระ ตื่นขึ้นก็ตั้งใจห้าข้อ เฮาสิบ่ล่วงเกิน แม่นความโลภ ความโกรธ ความหลง สิมาบีบ มาล่อ มาลวง เฮาสิอดเอา อันนั้นล่ะคือศีล พระองค์จึงตรัสว่า เจตนาหัง ภิกขเว สีลัง วทามิ ตถาคตกล่าวว่าตัวเจตนาคือตัวศีล เจตนาคือความตั้งใจ ห้าตัวนี่ตัวใดตัวหนึ่งบ่มาก็ซ่างหัวมัน ผ่านมื้อนี้ไปขีดปฏิทินจวดได้ศีลห้าหนึ่งวัน มื้อที่สองก็ตั้งใจอีก มื้อที่สามก็ตั้งใจอีก ก็เฮ็ดหน้าที่การงานไปธรรมดา แต่ห้าข้อห้ามล่วงเกิน นั่นต่างหากคือศีล ฝึกไปมื้อนั้น ฝึกไปมื้อนี้ ก็ได้ทุกมื้อ ทุกมื้อ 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 บัดนี้ ทานก็ฝึกเจ้าของ สอนเจ้าของ มันหมดบ่เป็นดอก คันเฮาหายใจอยู่ ทรัพย์สมบัตินี่บ่มีทางหมด สัตว์สาวาสิ่งหมูหมาเป็ดไก่เขาก็หากินได้คือเฮานั่นน่ะ ขอแต่ว่าใจเป็นบุญ ใจเป็นธรรม เพิ่นว่า ใจมีเมตตานั่นล่ะ เมตตาธรรมต่อสัตว์ทั้งหลาย มันก็บรรเทาทุกข์ได้ ภาวนาคือกัน หมั่นฝึกสติอยู่เรื่อยๆ ยืนเดินนั่งนอน ยามว่างมาก่อนสินอนก็นั่งฝึกสมถะ ดูลมหายใจเข้าหายใจออก นอนก็เฮ็ดได้ นั่งก็เฮ็ดได้ ให้พยายามใช้ความเพียรประคับประคองใจคือธาตุรู้ให้นิ่ง ฝึกไปเรื่อยๆ อันนี้บ่เสียเวลาแม้แต่มื้อเดียว 365 มื้อในปีหนึ่งก็ได้ 365 มื้อเลย บ่ได้ว่า โอ้ย หลวงพ่อว่างจั่งสิได้ไปวัดดอก เอาตั้งแต่หน้าเท่านั้นแหล้ว นั่นมันบ่ได้หยังล่ะ แต่ผู้ที่เข้าถึงอีหลีนั่น ฝึก โอ้ เวลาเฮาใกล้สิหมดแล้ว นี่ผู้นี้ก็ตาย ผู้นั้นก็ตาย พระราชาองค์นั้นก็สวรรคต ครูบาอาจารย์ก็นิพพานแล้วก็มี มรณภาพแล้วก็หลาย เฮาก็คือกัน โอปนยิโก น้อมมาใส่ตัว ควรจะพิจารณา เฮาเหลือเวลาบ่หลายแล้ว สิ่งใดๆควรสิเฮ็ด ฟ้าวเฮ็ด ฟ้าวทำให้เป็นประโยชน์กับเจ้าของ พระองค์จึงตรัสว่า พวกเธอทั้งหลายจงอย่าประมาท จงยังประโยชน์ตนและประโยชน์ท่านให้ถึงพร้อมด้วยความไม่ประมาทเถิด ก่อนพระองค์สิปรินิพพาน พระองค์ตรัสว่า ธรรมทั้งหลายที่เฮาตรัสไว้ นั่นละจะเป็นศาสดาของพวกเธอแทนเฮาตถาคต ก่อนที่เฮาสิล่วงลับดับขันธ์ปรินิพพาน บ่มีผู้ใดเป็นศาสดาได้ พุทธเจ้าว่า สิ่งที่เฮาตรัสไว้แล้วนั่นละจะเป็นศาสดาของพวกเธอ คันเมื่อพวกเธอปฏิบัติตามคำสอนอยู่ก็คืออุปัฏฐากเฮาตถาคต เมื่อพวกเธอเห็นธรรมก็คือเห็นเฮาตถาคตนั่นแหละ นั่นล่ะ เพราะฉะนั้นชาวพุทธทั้งหลาย ญาติโยมทั้งหลายก็ตั้งใจ บ่แม่นว่าผู้ใดสิเฮ็ดให้เฮาได้ เฮาต้องน้อมนำเอามาฝึกเจ้าของ อย่าคิดว่ามันช้า อย่าคิดว่ามันไว ให้เอาปัจจุบัน ตั้งสติให้ดี ดำรงใจให้มีเมตตาธรรม แล้วฝึกจิตให้ตั้งมั่น เฮาก็สิพบตั้งแต่สิ่งที่สมปรารถนาทุกตนทุกคนเทอญ สาธุ สา